ชีวิตอยู่ชนบทบ้านนอกเฮา อยู่แบบเรียบง่าย แบบสบายๆ บ่ได้ไปวุ่นวายยุ่งเกี่ยวกับไผ ครอบครัวนี่ก็สิมีอยู่ลูกสาวสองคน สี่คน พ่อแม่แล้วก็ลูกสองคน ลูกสาวตัวคนพี่เนี่ย พ่อแม่หาหนุ่มให้ เว้าง่ายๆ ก็คือว่าหาผัวให้ เพิ่นว่าอายุหลายแล้ว บ้านนอกเฮาอย่าอยู่โสดดน เสียเวลาทำมาหากิน เสียเวลาสร้างฐานะครอบครัว ก็เลยจัดการหาผัวให้เสียเลย คนที่เพิ่นชอบ คนที่เพิ่นฮัก เพิ่นว่าถูกตา เพิ่นว่าเป็นคนดี เพิ่นว่าจั่งใดก็เอานำเพิ่น เพราะว่าลูกก็ค่อนข้างที่จะเชื่อฟัง จัดงานแต่งงานให้ อยู่กินกัน เป็นผัวเมียก็แยกครัวออกมา สร้างบ้านให้ลูกอีกหลังหนึ่ง อยู่บ่ไกลกันมาก เพื่อให้เพิ่นอยู่กับผัว อยู่กับครอบครัวเพิ่น พออยู่นำกันได้ปีที่ 2 ตัวเมียนี่ก็เริ่มป่วย จักเป็นโรคอิหยัง จักเป็นโรคหยัง นับวันจ่อยผอมผอมแห้งลง ร่างกายทรุดโทรม แบบว่าหาหมอก็บ่ดีขึ้น ไปตรวจแล้ว ไปเช็คแล้วก็ว่าบ่มีอิหยัง บ่มีโรคหยัง รักษาทุกวิถีทาง ทางความเชื่อก็รักษา รักษาเบิดซุอย่างซุอัน จนสุดท้ายยื้อชีวิตไว้บ่ได้ ก็จากไป ถิ่มครอบครัวไป แล้วบัดทีนี้ทางพ่อแม่ของเมียนี่ก็ว่าลูกเขยดี ลูกเขยดีตั้งแต่แต่งกันมาจั่งซี้ แต่งกันมาก็ประพฤติดีตลอด ดูแลทั้งพ่อและแม่ของเมีย ถึงแม้ว่าจะอยู่คนละบ้านกัน แต่ว่าก็ช่วยเหลือทุกอย่างจั่งซี้ คือสำคัญ บทบาทสำคัญเลย ก็คือลูกเขยเนี่ยจะมีบทบาทสำคัญก็คือช่วยเหลือทุกอย่าง บ่ว่างานหยังก็ตาม ในความที่ว่าลูกคนหนึ่ง พ่อแม่ก็ฮักหลาย เมื่อลูกสาวคนโตจากไปจั่งซี้ ก็เลยมีความคิดว่า เออ คนดีๆ จั่งซี้หายาก ก็เลยยกลูกสาวคนเล็กนี่ให้อีก โดยการที่พ่อแม่นี่ไปถามเลยเด้ว่า เออ ถ้าเกิดว่าสิให้แต่งกับน้องสาวเนี่ย สิแต่งบ่ เข้ากับว่าไปสู่ขอผัวให้ลูกนั่นแหละ เออ ทางลูกเขยนี่ว่าก็แล้วแต่พ่อแม่ เพราะว่าลาวก็ตัดสินใจว่าจะบ่กลับเนาะ ก็สิอยู่นี่ คันแม่นว่าได้เมียทางอื่นมาก็จะอยู่นี่ คือว่าแม่เฒ่าของเมียเก่านี่ พ่อแม่ของเมียเก่านี่ก็ยังนับถือ ยังจะดูแลอยู่จั่งซี้นะ ด้วยความดี ลาวดีแฮงจั่งซี้ เอ้า แล้วทีนี้พ่อเฒ่าแม่เฒ่าก็ว่า เออ คันซั้นก็จัดงานแต่งให้ แต่ว่าลูกสาวนี่บ่อยากได้แล้ว เพราะว่าลูกสาวคนเล็กเนี่ย เพิ่นก็มีหนุ่มมาจีบเนาะ มีคนที่ชื่นชอบอยู่ มีคนที่มักอยู่จั่งซี้ ก็บ่อยากเอา ก็บอกพ่อแม่ว่า โอ้ย คนอื่นบ่ได้บ่ เป็นหยังคือต้องเป็นพี่เขย เพราะว่าก็คือแบบนับถือเป็นคนในครอบครัวคนหนึ่งจั่งซี้ มันแต่งบ่ได้จั่งซี้นะ ลูกสาวคนเล็กว่าแต่งบ่ได้ อีกอย่างหนึ่งก็คือมีคนที่ชอบอยู่จั่งซี้ มีคนที่ชอบ มีคนที่ฮักอยู่ เออ คนนั้นก็จะมาขอคือกัน แต่ว่าทางพ่อแม่สั่งห้ามไว้ว่าบ่ได้ เออ พ่อแม่ได้เลือกให้แล้ว แล้วเป็นคนที่ดีที่สุด คิดว่าบ่เลือกคนผิดแน่นอน จั่งซี้เนาะ เพราะว่าความดีที่ผ่านมา เออ ที่อยู่นำกันมานั่นล่ะ แล้วทีนี้ลูกสาวก็ สุดท้ายลูกสาวก็แบบว่า จะต้องทำตามที่พ่อแม่บอก พ่อแม่สั่งจั่งซี้ล่ะ แบบว่าขัดคำสั่งบ่ได้ ก็ตกลงแต่ง ตกลงแต่งไป หนุ่มๆ ในหมู่บ้านเนาะว่า โอ้ย คือเป็นตาอิจฉาแท้พ่อใหญ่อันนี้ เออ ได้ทั้งพี่ทั้งน้อง ได้ทั้งพี่ทั้งน้อง จั่งใด๋ซะมาดีแท้ วาสนาคัก ลูกสาวบ้านนี้ก็มีแต่ผู้งามๆ ว่าซั่น ขนาดหนุ่มที่กำลังจะมาขอแล้วยังบ่ได้ ยังพลาดไปจั่งซี้นะ อาจจะเป็นดวงคู่เขาจั่งซี้เนาะ เป็นดวงคู่ผัวเมีย อาจจะเป็นคนละแบบว่าพี่สาวก่อน แล้วก็มาเป็นน้องสาวจั่งซี้ ถ้าจะมองด้วยความเชื่อจั่งซี้นะ แต่ว่าก็เอาอีก เอาอีกรอบหนึ่งเนี่ยก็คือ ตัวของน้องสาวเนี่ย เข้าปีแรก อยู่นำกันได้ปีหนึ่ง อยู่นำกันได้ปีหนึ่งแล้ว น้องสาวก็ดันป่วยอีก เป็นลักษณะคือจั่งกับพี่สาวเขาเลย แบบว่ากินข้าวบ่ลง บ่อยากหยัง คือแบบซึมๆ เศร้าๆ แล้วก็นับวันผอมลง ตัวผอมตัวหยังลงจั่งซี้นะ ไปหาหมอ ก็วินิจฉัยโรคบ่ได้ว่าเป็นหยัง หมอก็ว่าร่างกายก็ปกติ จักสิเฮ็ดแนวใด เช็คแล้วตรวจแล้วทุกอย่าง แล้วอีกอย่างหนึ่งก็คือความเชื่อ ความเชื่อแบบว่าสิ่งที่มองบ่เห็นจั่งซี้ ก็เอาเต็มที่ เอาเต็มที่ คือแบบว่าความเชื่อของคนในหมู่บ้านจั่งซี้ ผู้เฒ่าจั่งซี้เนาะ ว่าถ้าปล่อยต่อไปนี่ มันจะเป็นไปบ่ได้ คือว่าจะบ่รอดแน่นอน จะเป็นคือพี่สาวเขาเด้ ด้วยความกังวลด้วยว่ามันมีให้เห็นแล้วครั้งหนึ่งจั่งซี้นะ ลองให้เขาเลิก ให้เลิก ให้บ่ให้อยู่นำกันเบิ่ง ให้ปะกันเบิ่ง ผัวเมียคู่นี้ สักพักหนึ่ง ให้เลิกกันจริงๆ จั่งซี้ ถ้าเกิดว่าสภาพร่างกายหรือมันดีขึ้นจั่งซี้ ก็แสดงว่าแม่นแน่นอน ผู้เฒ่าว่า เพราะว่ารักษาทุกช่องทางแล้วเด้ บางคนก็ว่า โอ้ย งมงาย สิไปแยกเขาหยัง ผัวเมียจั่งซี้เนาะ สำหรับผัวนี่ ก็บ่อยากแยกแล้ว ก็บ่อยากแยก ก็ว่างมงาย ก็มองว่างมงาย แล้วทีนี้พ่อแม่นั่นว่า เอาจั่งซี้ แยกกันอยู่สักพักหนึ่ง จักปีหนึ่งเบิ่ง บัดเทื่อว่ามันดีขึ้น ก็ให้แยกกันอยู่ คือลักษณะคือจั่งกับเลิกกันนี่ เมียก็กลับมาอยู่กับแม่ ส่วนผัวนั่นก็อยู่บ้านตามลำพัง เวลาผ่านไป 3 เดือน บ่เคยไปข้องแวะ บ่เคยไปข้องเกี่ยวกันเลยเด้ แยกกันอยู่ คือต่างคนต่างอยู่ บ่ไปหามาสู่กันเลย คือคล้ายๆ คือจั่งแบบว่า คือเลิกจริงๆ แต่ว่าถ้าสิกลับไปมื้อใดก็ได้จั่งซี้นะ ตัวเมียนี่ก็ว่าได้กินยาหยังบ่ ได้รักษาทางใดบ่ ก็บ่ได้รักษา ก็อยู่ตามปกติ แล้วอาการของเพิ่นนี่ดีขึ้น ดีขึ้น คือแบบว่า จากที่ซูบลง ผอมลง ก็กินข้าวบ่ได้ ร่างกายอ่อนเพลีย บ่มีเรี่ยวแรงจั่งซี้ ทุกอย่างมันกลับดีขึ้นเบิด คนงึดเบิดบ้าน คนงึดเบิดบ้านว่า เอ้า เป็นหยังคือเป็นแนวนี้ได้ มันเป็นจั่งใด เป็นนำหยังจั่งซี้นะ คนก็ถามเนาะ ถามพ่อแม่นี่ว่า แม่นเจ้าเอาลูกเจ้าไปรักษาจั่งใดซั้น มันคือดีขึ้น หายาหยังมาให้กิน สมุนไพรบ่ จั่งซี้ คนก็พยายามถาม ถามลาวว่ารักษาด้วยวิธีใด ก่อนหน้านี้ก็คือจั่งไปมาเบิดแล้วจั่งซี้นะ จนแบบพ่อแม่นั่นยอม แต่ว่าก็ย้านเสียลูกสาวคนนี้ไปอีก เพราะว่าคนแรกนี่ได้จากไปจริงๆ จั่งซี้ พอคนก็แบบฮือฮาถามกันเนาะว่า มันเป็นนำหยัง เจ้าพาไปรักษาไส บอกแหน่ อิหยังจั่งซี้นะ คือมันเป็นเรื่องใหม่ที่คนแบบว่ามันเป็นเรื่องแปลก พ่อแม่ก็ว่าข้อยบ่ได้พาไปรักษาไส ก็ว่าให้ลูกแยกกัน ว่าให้เขาเลิกกัน มันเป็นนำผัวบ่ หรือว่าผัวนี่ คันเว้าแล้วคือกาลกิณีอิหยังจั่งซี้นะ สำหรับผู้หญิงหั้นนะ คือว่าถ้ามีเมียแล้วจั่งซี้ ต้องมีคนใดคนหนึ่งไปจั่งซี้ ถ้าเป็นคนอ่อนแอจั่งซี้นะ ดวงอะ ดวงอ่อนแอจั่งซี้ ก็สิจากไปจั่งซี้นะ ในความเชื่อของผู้เฒ่าแนะนำมาจั่งซี้ พ่อแม่ก็เลยให้เลิกกัน แล้วคือลูกสาวนี่ก็บ่อยากเต็มใจจะแต่งอยู่แล้ว พอมีเรื่องจั่งซี้ ใจมันบ่ดี พ่อแม่เว้า ลูกสาวก็พร้อมที่จะแยกตัวออกมาจั่งซี้เนาะ ว่าก่อนหน้านี้ข้อยอยู่นำพ่อแม่ข้อยบ่ได้เป็นหยังเด้ ร่างกายข้อยปกติ ก็คือคนปกติ บ่ได้ป่วยบ่ได้หยัง พอมาอยู่นำเจ้านี่ปีหนึ่งปุ๊บ เป็นคือจั่งกับเอื้อยเลย แล้วพี่สาวนี่ก็จากไป รักษาสุดความสามารถ เอาง่ายๆ ว่าเบิด จักสิหามาแต่ไสเงินทองมารักษาลูก ก็ยังเอาไว้บ่อยู่ ปาฏิหาริย์ ปาฏิหาริย์คือว่าความแบบว่าผู้เฒ่าเพิ่น ความเชื่อเพิ่นน่ะจ้ะ พอแยกกันออกมาจั่งซี้เนาะ พอเฮ็ดตาม คำแนะนำแยกกันออกมา เซา เอ้า เซาอีหลี ก็เซาอีหลี คือร่างกายเราสิดีขึ้น หน้าตามีสีมีวรรณ เริ่มแบบว่ามีสีมีวรรณขึ้น เริ่มร่างกายปกติทุกอย่าง คือว่าสิ่งที่เคยเป็นอยู่อะ มันหายไป แล้วทีนี้พ่อเฒ่ากับแม่เฒ่าเนาะ ก็ว่าเห็นลูกดีขึ้นโดยที่บ่ได้รักษาหยังเดะ ก็เลยว่า เอาจั่งซี้ พ่อแม่ก็อยากให้ลูกเขยเนี่ย กลับมาอยู่บ้านเพิ่น กลับมาอยู่นำพ่อนำแม่ซะ ระหว่างว่ากับเมียนี่ จั่งใดจั่งใดมันก็อยู่บ่ได้ เพราะว่าสิให้กลับมาอยู่นำกันบ่ได้ ถ้าอยู่ก็สิมีอันเป็นไปไปอีก จั่งซี้เนาะ คือลูกเขยลาวก็เสียใจ เพราะว่าลาวก็บ่ได้เฮ็ดหยังเดะ ลาวก็บ่ได้เฮ็ดหยัง ลาวก็คืออยู่ปกติผัวเมียทั่วไป แต่ว่ามันเกิดขึ้น มันก็เกิดขึ้นสำหรับเมียเนี่ย จะป่วย ดวง ความเชื่อเพิ่นว่าผัวนั่นดวงแข็งแรง คือว่าดวงแข็งหรือเพิ่นมีอีหยังแล้ว ก็บ่ได้ไปเรียนไปหามนต์อีหยังมาเดะ แต่ว่าเมียลาวอยู่นำบ่ได้ แล้วทีนี้ผัวนี่ก็เสียใจว่าพ่อเฒ่าแม่เฒ่านี่ไล่หนี ไปเชื่อไปงมงาย คือแบบว่าร่างกายคนเฮาอาจจะแบบว่าการป่วยแล้วก็จะดีขึ้นเองก็เป็นได้ เป็นหยังคือต้องตัดสินแบบนี้ เป็นหยังคือต้องมีความเชื่อแบบนี้ แล้วก็พรากเมีย พรากให้คนสองคนได้แยกทางกันจั่งซี้นะ ก็ดูว่ามันบ่ยุติธรรม บ่ยุติธรรม เขยก็แค้นใจ แบบเสียใจว่าเจ้าของเฮ็ดดีมาตลอดจั่งซี้ แล้วก็มาโยนความผิดให้ตัวเองโดยที่บ่รู้เรื่องอีหยังจั่งซี้นะ ลาวก็หอบผ้าหอบผ่อน ลาวก็กลับไปอยู่นำพ่อแม่ กลับไปอยู่นำพ่อแม่เจ้าของ ระหว่างเมียคนที่สองนี่ ก็เลิกจริงๆ เพราะว่าพ่อแม่บ่ให้กลับมาอยู่ ลาวว่า ถ้าไปอยู่ ถ้าลูกข้อยไปอีกสิเฮ็ดจั่งใด คนเดียวซ้ำ มีอยู่สองคนไปแล้วผู้หนึ่ง บ่เชื่อข้อยก็ต้องเชื่อ เพราะข้อยเอากลับมาแล้ว ข้อยบ่ได้รักษาหยัง ลูกข้อยดีขึ้น ชาวบ้านหุ้มมาถามเนาะว่า เอ้า อีหล่าเจ้าเฮ็ดหยัง เจ้าไปรักษาจั่งใด ซะมาดีใจนำแท้ บางคนว่า รอดแล้ว เจ้ารอดแล้ว เจ้าสิบ่เป็นคือเอื้อยเจ้าแล้ว จั่งซี้นะ คนก็มาดีใจนำ พ่อลูกผัวเนี่ย ลูกเขยเนี่ย กลับบ้าน กลับไปอยู่นำพ่อแม่ ลาวก็บ่เชื่อ ลาวบ่เชื่อ ลาวก็ไปเอาเมียอีก ไปเอาเมียอยู่บ้านตัวเองจั่งซี้นะ อยู่บ้านตัวเอง แล้วทีนี้ทางพ่อแม่เขาเนาะ ก็กลายเป็นแบบว่าบ่พอใจ แล้วก็แบบว่าซังทางนี้คัก ซังดองทางนี้คักว่า หาเรื่องใส่ลูกเขา หาเรื่องใส่ลูกเขา ทั้งๆ ที่ดีที่สุดแล้ว เฮ็ดดีนำทุกอย่าง แล้วพอเป็นเรื่องจั่งซี้อะ คืองมงายเกินไป จนเฮ็ดให้ลูกเขาแบบว่า ได้เลิกได้ลากับเมีย แล้วก็ได้หอบผ้ากลับมาบ้าน จั่งซี้นะ เขาก็เลยแบบบ่พอใจ แล้วทีนี้ก็หาเมียใหม่ให้ซะ เว้าง่ายๆ ลาวก็เอาเมียใหม่ แล้วก็อยู่มาด้วยความที่ว่าผัวนี่บ่งมงาย บ่งมงาย บ่เชื่อ เมียคนที่สาม คนที่สามที่อยู่นำกันเนี่ย แต่ว่าอยู่ได้นานกว่าสองคนที่ผ่านมา 3 ปี 4 ปี 3 ปี 4 ปี เข้าปีที่ 4 นี่ล่ะ แล้วทีนี้ลาวก็มีลูกนำกันคนหนึ่ง คือแบบว่า คือด้วยความที่บ่เชื่อ แล้วพอได้เมียใหม่จั่งซี้ พอได้คนใหม่แล้วจั่งซี้ ก็อยู่นำกันได้ปกติ แถมมีลูกนำกันอีก คนที่บ่เชื่ออยู่แล้ว แล้วเฉพาะตัวลูกเขยก็ปักใจ ก็ยิ่งแบบแค้นเสียใจเนาะว่า เนี่ย ใส่ร้ายข้อย มันบ่เป็นจริง พวกเจ้างมงาย พวกเจ้างมงาย แล้วก็ให้เอาว่าโยนความผิดมาใส่ตัวลูกเขยคนเดียวจั่งซี้นะ ด้วยเหตุผลหยังอิหยังก็บ่รู้ อิหยังก็ซ่างจั่งซี้ ข้อยบ่ได้เฮ็ดหยัง ข้อยบ่มีความผิดจั่งซี้นะ สำหรับลูกเขยเด้ แล้วทีนี้ลาวอยู่กับเมียคนที่สามนี่ ได้ลูกคนหนึ่ง พอได้ลูกคนหนึ่ง เมียก็ดันป่วยอีก เอ้า ป่วย แต่ว่าอยู่บ่โดนเด้ ป่วยสำหรับคนที่สาม ป่วยแบบซูบลง ซูบลงแบบปุบปับเลย แล้วก็แบบว่าพาไปรักษาไสก็เป็นลักษณะเดียว บ่พ้อหยัง บ่มีโรคหยัง ทางบ้านนี่มันจนปัญญาเด้ มันจนปัญญา แล้วก็ย้อนคิดกลับมาว่า เฮ้ย มันสิเป็นบ่จั่งซี้ แต่ว่าก็คือด้วยความที่บ่เชื่อนี่ล่ะ ด้วยความที่บ่เชื่อจั่งซี้ ก็ยังอยู่นำกัน อยู่นำกัน แล้วบัดนี้ก็ไปรักษาอยู่ ในทางที่แบบว่าสิ่งที่มองบ่เห็น นำหมอที่แบบว่าเป็นแบบการรักษาแบบ คือสิ่งที่แบบความเชื่อจั่งซี้ ก็บ่ดีขึ้น บ่ดีขึ้น แต่ว่าก็บ่ยอมสึก ก็บ่ยอมที่แยกจากกันจั่งซี้แหม ลูกก็น้อยๆ ลูกก็น้อยๆ ยังบ่ทันได้อิหยังอยู่จั่งซี้นะ สุดท้ายลาวก็จากไป เจ้าของก็ได้เลี้ยงลูกผู้เดียว ได้เลี้ยงลูก เพราะว่าเมียบ่อยู่เนาะ เมียจากไปจั่งซี้ ก็เลี้ยงลูกผู้เดียว ก็เริ่มสิมีความเชื่อแล้วว่า เอ้า หรือมันจะเป็นความจริง หรือถ้าเกิดว่าคนที่สามนี่ ถ้าเกิดว่าเจ้าของยอมแยกกันอยู่ ณ ขณะที่ป่วยนี่ ถือเขาดีขึ้นจั่งซี้ ก็สิบ่ได้เสียเมียไป แล้วก็ลูกนี่ก็จะยังมีแม่เนาะ นับจากหั้นเลย ลาวก็บ่มีเมียอีกเลยเด้ ลาวก็บ่แต่งงานอีกเลย ลาวว่า อาจจะนะ เมื่อก่อนนี่อาจจะบ่เชื่อลาวว่า แต่ว่าซุมื้อนี้เริ่มแล้ว เริ่มที่เห็นว่ามันจะเป็นแบบว่า จะเป็นลักษณะเดียวกันกับเมียคนแรก แล้วคนที่สอง แล้วคนที่สาม ป่วยแบบปริศนา ป่วยแบบปริศนา แล้วคือว่าตัวผัวนี่บ่เคยไปดูดวง บ่เคยไปเบิ่งนะว่า เจ้าดวงเจ้าเป็นจั่งใด ดวงเจ้ามันแนวใด คือว่าพอมีเมียปั๊บ เมียก็ต้องมีอันเป็นไปจั่งซี้ พอลาวบ่เชื่อเด้ ลาวบ่ไปรักษา ลาวบ่ยุ่ง บ่เกี่ยว แต่ว่าพอคนที่สามจากไปแบบกรณีเมียคนแรกเลย ลาวก็เลยแบบ บ่เอาเมีย สงสารลาวว่า สงสาร แล้วอีกอย่างหนึ่งคือ ลูกคนน้อยๆ นี่ ถ้าเกิดว่ามันเป็นแบบนี้อีกนี่ สิเฮ็ดจั่งใด แล้วก็เอาเวลาทั้งหมดอะ มาดูแลลูกเจ้าของดีกว่า ที่ยังอยู่น่ะ แต่ว่าโชคดีลาวได้ลูกผู้ชาย สำหรับผู้เฒ่าผู้แก่เพิ่นว่า ถ้าได้ลูกผู้หญิงนี่ก็บ่รอดเด้ เพิ่นว่า ถ้าเป็นลักษณะนี้ คือความเชื่อของคนบ้านเฮาเนาะ บางคนก็สิเป็นเด้ บางคนก็สิเชื่อคักอีหลี เพิ่นว่าถ้าเป็นลูกผู้หญิงนี่บ่รอด เพราะว่าดวงลาวเนี่ยบ่เข้ากับผู้หญิง อยู่ได้แต่อยู่บ่นาน จั่งซี้นะ แต่ว่าโชคดีลาวได้ลูกผู้ชาย ลาวก็เลี้ยงลูกลาวจนใหญ่ดอก ลาวก็บ่มีเมียอีกเลย ลาวว่า สิบ่เอาไผมาแบบว่า คือจั่งแบบว่าเอามาแบบว่าคือจั่งเฮ็ดมาทรมานจั่งซี้นะ ก็บ่ได้แบบว่าการกระทำ แต่ว่าคือมันสิ่งที่เฮามองบ่เห็นจั่งซี้ เฮ็ดให้เขาแบบว่า เฮ็ดให้เขาอยู่นำบ่ได้ คือมันก็เป็นเรื่องที่ฮือฮาเด้ มันก็เป็นเรื่องที่ฮือฮา ความเชื่อของคนบ้านนอก แล้วอีกอย่างหนึ่งคือคนเฮาจะมีสิ่งยึดเหนี่ยวจิตใจจั่งซี้นะ บางสิ่งที่เขาว่ามันบ่เป็น มันก็เป็นอีหลี บางสิ่งที่เขาว่าบ่แม่น บ่จริงดอก มันเป็นไปบ่ได้ อย่าสิเชื่อได้ อย่างมงายได้ แต่ว่าก็ยังว่านั่นล่ะ บ่เชื่อก็อย่าลบหลู่ เพิ่นว่า ค่ะ ถ้าควรจะแบบว่า จะลองเบิ่งในสิ่งที่เฮาบ่เชื่อ มันก็อาจจะแบบว่า มันก็อาจจะดีก็ได้เนาะ สำหรับคนที่สองเนี่ย ถ้าพ่อแม่บ่แยก คิดว่าน่าจะบ่รอดคือกันนะ คิดว่าน่าจะบ่รอด แต่ว่าคนที่สองนี่ ลาวแยกตัวออกมา พอผัวได้เมียใหม่ ลาวก็เอาผัวใหม่เด้ แล้วลาวก็อยู่บ่เป็นหยัง บ่เป็นหยัง มีลูกนำกันตั้งว่าสองคน กับผัวคนใหม่ ลาวก็อยู่ปกติ บ่ได้ป่วยคือจั่งกับมาอยู่กับผัว คือจั่งผัวเอื้อยนี่ หลายๆ คนในหมู่บ้านก็เชื่อกันเต็มที่แล้วว่า ลาวมีดวงแบบว่าบ่ถืกกับผู้หญิง คันคือคนแก่คนเฒ่าในบ้านเพิ่นทักเพิ่นว่า ผู้ชายคนเนี้ยจะเป็นดวงของชายนอนเดียว ชายที่แบบว่าอยู่ใกล้ผู้หญิงบ่ได้จั่งซี้ เพราะว่าผู้หญิงที่อ่อนแอกว่าจั่งซี้ ก็จะจากไป เพิ่นก็จะอยู่ไปแบบนี้ อยู่ไปเรื่อยๆ จนเจอคนที่เก่งกว่าจั่งซี้ แล้วเพิ่นก็จะแพ้แล้วก็จากไปเอง อันนี้เป็นความเชื่อเด้อพี่น้อง ข้อยก็เว้าตามที่เห็นมานะคะ ก็บ่แม่นว่าสิมีกันทุกคนหรอก มันก็เป็นดวง เป็นชะตาของไผมันเนาะ ก็เอามาเว้าให้สู่ฟังนะคะ เว้าสู่ฟังว่า ชีวิตเพิ่นเป็นจั่งซี้ คันว่าบ่เป็น คันไปเอาผัวใหม่ก็คือยังอยู่นั่นนะ บ่เลิกกับผัวแล้ว ลาวไปเอาผัวใหม่ ลาวก็ยังอยู่ปกตินี่ มีลูกอยู่จั่งซี้นะ มันก็ต้องเป็นเพราะผัวเนาะ อันนี้ก็คือมาเว้าให้ฟัง เชื่อบ่เชื่อจั่งใดก็แล้วแต่ท่านผู้ชมนะคะ เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก เรื่องนี้ก็จะออกแนวแบบลึกลับแหน่นิดหน่อยนะคะ เพราะว่าเห็นเพิ่นเป็นแบบนี้นะ ค่ะ ก็เลยลองหยิบเอามาสร้างสรรค์เป็นคลิปในเรื่องเล่าให้เอฟซีหลายท่านได้ฟังเบิ่ง อาจจะแปลกแหน่นิดนึงนะคะ เจอกันคลิปหน้าค่ะ ขอบคุณทุกการรับชมนะคะ สวัสดีค่ะ